ไปแค่นรีมาไปวิเชียร์ไลท์ฮอนแซนบรอยบรอยขนองตากอดอายุเช่นเนี่ยจัดคณะกรรมการดับใบช่องพอดเวียจำนวนโป้งนำการไปทีเนี่ยบรรทออเวนได้หรือเต้จำเรียกโซบองยำชั่วโมงพอเป็นเลิศจิตซ่าคะแนนถนัดตีดับปีอาอ้องในวิเชียร์ไลท์ฮอนแซนบรอยบรอยขนองโอเคมาไปฮอนแซนบรอยบรอยขนองนะจำไงจำตั้งแต่โอนจีเฟนมาเนี่ยพอเนี่ยบรรทออเวนไหนจำบอกยังไงให้เนี่ยเราไม่ได้แต่เลยเพลงเนี่ยบรรทออเวนจำพวกเพลงเนี่ยบรรทออเวนตัวคือยำเต็มยำเต็มด้านคอลกระล้องมาบอกเคยมีใจเป็นหลายชั้นเชฟเซนคือเตะตรงหนังสนาตีดับปีได้กวาดเธอไม่เคยเรียบแพลนโดยเฉพาะโยนในเตะเอ็นแต่บางครั้งก็มีใจเป็นหลายโดยเฉพาะเวียคมันยังช่องดังหัวไอเซนเซนจังเตะตรงหนังจังไหนดังหรือการรบสีไอเซนเซนคือละอ้อนหลังแต่งตอนจังพวกไทยยังต้องเป็นน้องจังจีเฟนเนี่ยพอเนี่ยมันต้องเป็นสามจังไหนจังตั้งท่ามูลหันไอบ้านองสมัยจังมาโจรวมปกติทำกรรมที่เนี่ยมันต้องเป็นนะจังพวกการสมัยจัดจบนอกกรรมที่นั่งไปเดี๋ยวจังเมื่อมันบ่งแต่งแต่งหัวจังเต้เคยทำกรรมที่นั่งละอ้อหมอบคือหล่อครั้งให้สำคัญคือจังมันบอบซอดการใหญ่บางยมแทงอุ้งไก่ดอกเราอย่างไม่คุ้นเราแต่ใหญ่ครองแม่จังเต้เราแต่งใหญ่นักแขวบอได้พูดนักแขวส่งไปดอจังเต้จังได้แต่ครองไอ้เถื่อไก่แหล่งหน้าผมห้องแหล่งหน้าให้สำหรับบอกจังบังให้สมัครตะพียังให้ก็จังบ้านบอบซอดหล่อเอาจังมองตะเวนหน้าจังจังนั่งแขวองเงินการแต่งงานจังไม่ดำไม่เอาเลยการประกวดเวียจมูกดำบงนั่งไอเชียนโจเต้เวียประตอบเตี้ยไทยกับโดยเชียไอโยไปดองกระดาษกรรมการบ้านจังนะคือน้องสลายจะท่าคอมปังนี่ออฟฟิศมาตะเพียบตัวใบเวียเชียดมบอมาช่องกระดอยแต่อย่างนั้นคือคอมปังนี่เทปคลาห้างโปรโมทอย่างนั้นคือโปรโมทดมน้องไปต่างมวยเดี๋ยวเมียผมมันคือเหมือนใจกันนะกรรมการเคยหนึ่งเออผมชาหนังไงเอาคนชาโอนจังบองก่อจุงปล่อยโอนบ้านจงใจสำหรับเมียจุงจมรูดมบองนั่งติดขึ้นจังก็พยายามตามดูสนามวิดีโอนะโอนเหมือนใจสำหรับเพียบเครื่องไปมันติดติดในความใจដល់បងដែលជាគណៈកម្មការតែ3រូបខ្ញុំឈ្មោះផលបលើជាសិស្សរៀនថ្នាក់ទី2អមនៃវិទ្យាល័យហ៊ុនសែន100%ក្នុងសូមគោរពជាធម្មតាខ្ញុំក៏សូមគោរពដល់បងៗដែលជាគណៈកម្មការក្នុងថ្ងៃនេះដែរគឺខ្ញុំមានប្រធានបទមួយដែលមានលេខរៀងទី40សូមធ្វើការបកស្រាយដែលមានចំណងជើងថាចង់បងរៀបរាប់ពីគុណសម្បត្តិនិងគុណវិបត្តិនៃការមានស្នេហាក្នុងវ័យសិក្សាអញ្ចឹងមុននឹងចូលប្រធានបទយើងគួរតែយល់ពីកន្លងមួយចំនួនសិនអីទៅស្នេហាឬក៏វិញដែរទៅតែថាស្នេហាស្នេហាមានន័យថាជាការស្រឡាញ់ទំនាក់ទំនងគ្នាឬក៏សង្សារអីហ្នឹងហើយយ៉ាងណាវិញដែរបើយើងកន្លងមកពីការសិក្សាត្រូវហើយអ្នកម្នាក់តែចង់បានការសិក្សាជោគជ័យប្រកបដោយអល្អផលិតផលល្អមិនថាខ្ញុំឬក៏គ្រប់គ្នាទេតែយ៉ាងណាមិញយើងក៏ឃើញថាក្នុងសង្គមឥឡូវក៏វាមានច្រើនដែរក្នុងការសិក្សាគឺសិស្សមួយចំនួនគឺគាត់ចាប់ផ្ដើមមានស្នេហាមានអីចឹងគេចោទសួរថាតើការមានស្នេហាក្នុងវ័យសិក្សានឹងផ្ដល់ផលវិបាកនឹងឬក៏លក្ខណៈថាគុណវិបត្តិនិងគុណសម្បត្តិអ្វីខ្លះជារួមលើពិភពលោកយើងនេះតែតែមានផលវិជ្ជមាននិងផលអវិជ្ជមានស្នេហាក៏ដូចជាវាក៏អាចផ្ដល់ជាគុណសម្បត្តិនិងគុណវិបត្តិដូចជាដោយតំណងរបស់ទាំងឡាយនៅលើលោកនឹងដែរចំពោះគុណសម្បត្តិក្នុងនេះដែរខ្ញុំក៏មានតលហើយក៏ចំនួន4លើកមកតកតងនឹងគុណសម្បត្តិហ្នឹងអ1ស្នេហាអាចបើយើងបើយើងកត់ទុកឧបមាបើយើងមានសរសៃចឹងទៅបើយើងកត់ទុកអីចឹងទៅគាត់អាចជាទាក់លឹកចឹកចិត្តយើងធ្វើឲ្យកែរៀបយើងរអអរំល្អច្រើនជាងមុនហើយចំពោះទី2គឺពេលឧបមាបើគាត់ជាសពកែចឹងទៅយើងអត់ចេះលំហាត់ណាមួយយើងអាចទៅសួរដៃគូរបស់យើងបានអាហ្នឹងក៏ជាចំណុចអមប្រយ៉ាងដែរសម្រាប់ឲ្យខ្ញុំមើលឃើញក៏ដូចជាមិត្តភក្តិខ្ញុំអត់ទេហោដូចជាមិត្តភក្តិខ្ញុំម្នាក់គាត់ជាសពកែរោគខ្ជិលនៅថ្នាក់រៀនរាជធានីហើយគាត់ត្រូវទៅប្រឡងនៅទូទាំងប្រទេសនៅខេត្តបាត់ដំបងហ្នឹងគឺគាត់មានសិក្សាដូចគ្នាហើយគាត់រៀនបកាយគឺបកាយខ្លាំងមែនទែនហ្មងអញ្ចឹងក៏ខ្ញុំអាចឃើញថាអាហ្នឹងគឺជាចំណុចល្អមួយដែលខ្ញុំអាចសិក្សាពីគាត់បានដែរយ៉ាងណាមិញបើយើងក៏លើកមើលផ្នែកគុណសម្បត្តិមួយទៀតគឺការបង្កើតក្លឹបសិក្សាក្នុងនេះដែរបើយើងមានសិក្សាឬក៏លក្ខណៈថាដូចជាទី12ចឹងទៅយើងចង់ឲ្យស្វែងសិក្សាយើងល្អយើងអាចជាបង្កើតក្លឹបសិក្សាជាមួយដៃគូរបស់យើងធ្វើឲ្យការរៀនរបស់យើងកាន់តែល្អទៅមុខបងប្អូនគ្នាឬក៏ថាគម្រោងយកនីតិអេទាំងអស់គ្នាហើយយ៉ាងណាមិញទៀតសោតគឺជាតកលហើយចោតកលហើយក៏ចង់ក្រោយឬក៏អាចថាជាផលតាំងចង់ក្រោយក្នុងគុណសម្បត្តិនៃការមានស្នេហាក្នុងការសិក្សានេះគឺធ្វើឲ្យយើងលក្ខណៈរលឹកបានច្រើនលក្ខណៈថាពេលយើងកត់ទុកឬក៏ធ្វើឲ្យមួយគឺមានអារម្មណ៍ល្អយើងឧបមាថាបងអ្នកខ្លាំងចឹងទៅគ្រូសាស្ត្រក៏អត់សូវចិត្តដាក់ម៉ែនតែសាស្ត្រាគាត់ចឹងទៅអាចនឹងទុកដាក់មួយគាត់ច្រើនចឹងគាត់អត់សូវខ្វាយខ្វល់នឹងហ្នឹងម៉ែនអាហ្នឹងក៏ថាជាចំណុចល្អមួយដែរចាទាំងអស់នេះហើយគឺជាគុណសម្បត្តិដែលខ្ញុំបានលើកឡើងនៅក្នុងគុណសម្បត្តិក្នុងការសិក្សាឬក៏ស្នេហាក្នុងការសិក្សានេះនឹងឯង
ต่จะพูดยังต้องคือยังบอกไม่สงสัยแต่ต่างกับมองให้จะพูดตอนมีบ้านไปอย่างนั้นมันแล้วพวกลงนั่งเวทีจะมีล้อหนักเกาะโดยเฉพาะบ้านเย่ปีมดนั่งได้จะพูดจุดนั้นก็มันบอกคือการนั้นบางอย่างเราแต่เราเวทครั้งถอยการศึกษายังอ่านจบซอยโดยคณิตใดแรงไหนทั้งอ๋อบอลหนังแช่อ๋อบอลหนังในฉันเต้อถอยการศึกษาแล้วอัดควอลหรือเธอลมพัดควอลไอ้อันนั้นก็จะจุดหนักเกาะมวยสมปูแกเมียนในหางลงไปศึกษาหนังใดให้จับปูตีปีแต่ละปีตีปีเดี๋ยวยมเคยนุ๊กน้องคนอีกบ้านนี่คือแกโจชัวทัวตุ่มเวอร์มันหล่อได้เยอะก็เคยการเมียได้คือขนมสังกมยังสอบง่ายกับดูจีขนมสแลก็สมุดจำนวนจากเต้ากวาดเพลินเพลินพลิกสังกมแรงหนาแทบพลิกเอาไว้เดี๋ยวยมเจี๊ยซะฮะจะพลิกซัวคนไหนแทบซัวคนไหนจีไอหมกนั่งถูกไอดำใบหน่อแน่อาหืองนั่งมวยให้คือจีอพอลปอลอย่างคลั่งไปเดี๋ยวกวาดทัวตุ่มเวอร์โจชัวทัวอัลเซอร์ละพอลงตัวแกเจ๊ซะคือใส่ใส่ไปได้กวาดโชว์โชว์เมียนตรงโน้นเมียนอะไรจังแต่อันนั้นก็เจี๊ยพอลบะอย่างแข็งให้ตีปี้บอตามคนบิ๊กบัตคือบอเจี๊ยตีขนมสลายในมวยมวยมันแท้สลายแน่เต้คือเพื่อเช้าทำตามเมื่อตะเกียห้ามเอาซ้อมเมียนหัวนั่งหมายเต้โดยเจี๊ยนสลายยงเจี๊ยดามคือเจี๊ยไล่คอนเซนต์ไปเลยเพราะนั่นคือห้ามเจี๊ยดักแคดักออยเมียนซ้อมเมียนเลยแต่อย่างนั้นมันคือซ้อมแต่ปกปิดแต่เจี๊ยเดียบะห้ามได้ผัวเจี๊ยทอมเชียดบอมโนจังแต่บางนี่ให้ก็จะคนบิ๊กบัตแต่ยงบานเลือกลางนักนองการสนาแห่งขนมไว้สักแสนหนึ่งไอ้สระมดตัวสั้นแบบยังไม่สนาจังตึ้งยังกูบอกยังไม่จับสังแสยังกูจะจับบานใจเปลี่ยวเลี้ยงโดยเฉพาะเมียนคนสมบัติมาเลือกเล่ากัดหลับสักแสจับใส่แต่ท้องเคลียไอ้จังตึ้งให้แต่งอ้อนนี้ยังกูแต่เรียนซอให้บอจมพัวแท้งบอยอดเมียนจับได้กับเวลอ้อมอย่างได้ดึงย้อมผัวย้อมกองตัวผัวย้อมเราเลี้ยวเราดันละจ่าตึ้งย้อมเมียนพนักอ้อมต้นมองแต่บานต่อไปเลยต่อเป็นตัวแบกชมรูดบงให้คือเมื่อเราทำสบายจะเรียนแต่ไทยเจ็บแซฟทอดกับบ้านตะตัวบับซอสโดยอย่างไรทั้งจังบ้านคือแต่จำนวนอ้อนจำนวนเกาะจำพวกจำนวนต่างอ้อนนั่งคือยังติดโยต์เรียนโซดเหมือนไทยเราไปไหนก็ตะแก้วให้อย่างนั้นมันก็ยังกอดส้มอ้อนก้อนดอลมัดแท้ให้ก่อนตัวเซ็กชันต่างหลายบ้านกองทัพรบช่องให้ก่อนยังสังคมแทนในตอนนี้โดยเฉพาะมัดแท้ยังต่อสังคมแทนหนังบ้านโจดักเปียรวมกวดดิบ้านเลื่อนล่างคือไงไงติดดับพวกกำหนดไทยเว้นแต่งอักษ์นี่